নমস্কার দর্শক বন্ধুরা। বন্ধুরা, আমাদের জীবন মানেই শুধুই সুখ নয়, সংকট, বাধা আর দুশ্চিন্তা আমাদের জীবনে লেগেই থাকে। কখনো কাজ আটকে যায়, কখনো আবার অর্থকষ্ট ঘিরে ধরে, আবার কখনো অজানা ভয় বা মানসিক চাপ আমাদের পিছু ছাড়ে না। সব কিছু একসাথে এসে যেন ভর করে। কিন্তু আপনি কি জানেন, এই সব সংকটের মধ্যেই একজন এমন রয়েছেন যার কৃপায় সকল অসম্ভব সম্ভব হয়ে ওঠে। তিনি আর কেউ নন, তিনি হলেন বিঘ্নহর্তা, সংকটনাশক ভগবান গণেশ। শাস্ত্রমতে বুধবার দিনটি এই গণেশ আরাধনার জন্য অত্যন্ত শুভ বলে মনে করা হয়। আর এই দিনে আপনি যদি সংকটনাশক গণেশ মন্ত্র মাত্র 108 বার ভুল করেও শ্রবণ করে ফেলেন, তাহলে আপনার জীবনে আটকে থাকা পথ ধীরে ধীরে খুলতে শুরু করে। এই মন্ত্র শুধু বাধা দূর করে না, এই মন্ত্র মানসিক অশান্তি কমায়। এই মন্ত্র ভয়, দুশ্চিন্তা সব দূর করে। তার সঙ্গে সঙ্গে জীবনে নিয়ে আসে শুভ শক্তির প্রবাহ। অনেক ভক্ত এই মন্ত্র বুধবার শ্রবণ করে 24 ঘন্টার মধ্যে শুভ কিছুর ইঙ্গিত পেয়েছে। কেউ পেয়েছে হঠাৎ কোনো ভালো খবর, কারো জীবনে কাজের অগ্রগতি হয়েছে, আবার কেউ অনুভব করেছে মনে এক অদ্ভুত শান্তি। ভগবান গণেশ খুব অল্পতেই তুষ্ট হন। তাই বলছি বন্ধুরা, আজ বুধবার আপনারা যদি বিধিসম্মত ভগবান গণেশের আরাধনা নাও করতে পারেন, তাহলে আজ সারাটি দিনের মধ্যে আপনার মূল্যবান সময় ব্যয় করে মাত্র 108 বার শ্রবণ করে নিন ভগবান গণেশের এই সংকটনাশক মন্ত্রটি। দেখবেন আপনার জীবনের বড় থেকে বড় সংকট এক এক করে সব দূর হয়ে যাচ্ছে। মাত্র 24 ঘন্টার মধ্যে এই মন্ত্র থেকে আপনি ফল অনুভব করবেন। তাহলে আসুন বন্ধুরা, আমরা এবার 108 বার শ্রবণ করি ভগবান গণেশের সেই সংকটনাশক মন্ত্রটি। ওং নমো ভগবতে গজাননায় মহাবলায় স্বাহা। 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 ওং নমো ভগবতে গজাননায় মহাবলায় স্বাহা।
ॐ नमो भगवते गजाननाय महाबलाय स्वाहा। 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 ॐ नमो भगवते
गजाननाय महाबलाय स्वाहा। ॐ नमो भगवते गजाननाय महाबलाय स्वाहा। ॐ नमो भगवते गजाननाय महाबलाय स्वाहा। ॐ नमो भगवते गजाननाय महाबलाय स्वाहा। ॐ नमो भगवते गजाननाय महाबलाय स्वाहा। ॐ नमो भगवते गजाननाय महाबलाय स्वाहा। ॐ नमो भगवते गजाननाय महाबलाय स्वाहा। ॐ नमो भगवते गजाननाय महाबलाय स्वाहा। ॐ नमो भगवते गजाननाय महाबलाय स्वाहा। ॐ नमो भगवते गजाननाय महाबलाय स्वाहा। ॐ नमो भगवते गजाननाय महाबलाय स्वाहा। ॐ नमो भगवते गजाननाय महाबलाय स्वाहा। ॐ नमो भगवते गजाननाय महाबलाय स्वाहा। ॐ नमो भगवते गजाननाय महाबलाय स्वाहा। ॐ नमो भगवते गजाननाय महाबलाय स्वाहा। ॐ नमो भगवते गजाननाय महाबलाय स्वाहा। ॐ नमो भगवते गजाननाय महाबलाय स्वाहा। ॐ नमो भगवते गजाननाय महाबलाय स्वाहा। ॐ नमो भगवते गजाननाय महाबलाय स्वाहा। ॐ नमो भगवते गजाननाय महाबलाय स्वाहा। ॐ नमो भगवते गजाननाय महाबलाय स्वाहा। ॐ नमो भगवते गजाननाय महाबलाय स्वाहा। ॐ नमो भगवते गजाननाय महाबलाय